はじめまして。한혜진と申します。안녕하세요. 저는 주몽에서 소선호 역할을 맡았던 한혜진입니다. こんばんは。私は呪文というドラマでソソの役を演じたハン・ヘジンと申します。 저는 지금 CGN TV에서 홍보대사를 맡고 있고 私は今 CGN テレビで広報の活動をしておりまして、 한국에서 바쁘게 드라마 촬영을 하고 있는 중입니다. また韓国においても忙しくドラマの最中を撮影をしております。 정말 많이 바쁜 일정이지만 日々忙しく過ごしていますけれども、 여러분들이 너무 뵙고 싶어서 이렇게 달려왔습니다. どうしても皆様にお会いしたくてこのように駆けつけてまいりました。 나고야는 정말 너무너무 아름다운 곳입니다. 名古屋はとっても美しい街ですね。 이렇게 아름다운 곳에서 このように美しい街において 너무나 귀한 분들을 만나 뵙게 돼서 영광입니다. とても素晴らしい皆様にお会いできて光栄です。 나고야 거리를 거닐면서 名古屋の街々を歩き回りながら 곳곳에 정말 아름답게 장식된 크리스마스 트리가 있는 것을 보았습니다. 歩く先々で美しく飾られているクリスマスツリーを見ました。 그 크리스마스 장식을 보면서 そのクリスマスツリーを見ながら 이제 크리스마스가 얼마 남지 않았구나 느꼈습니다. もうクリスマスも近づいたんだなと思いました。 크리스마스는 저를 행복하게 합니다. クリスマスは私の心を幸せにしてくれます。 저를 구원하시기 위해서 私を救うために 예수님께서 이곳에 이 땅에 오셨기 때문입니다. イエス様がこの世に来られたからです。 정말로 이 러브 소나타를 통해서 本当にこのラブソナタを通して 여러분들께서 꼭 예수님을 만나시길 바랍니다. どうか皆さんがイエス様に出会えることを望みます。 여러분, 예수님은 정말 좋으신 분입니다. 皆さん、イエス様はとっても素晴らしい方です。 크리스마스의 기쁨을 クリスマスの喜びを 이곳에서 가득가득 느끼셨으면 좋겠습니다. ここでたくさんと感じていただきたいと思います。 여러분 정말 러브소나타에 잘 오셨습니다. ようこそラブソナタへ。 여러분 정말 사랑합니다. 皆さん愛します。 미나상 아이시마스. 할렐루야. 우리 하나님께 경배와 찬양을 올려 돌리십시다. 神様に礼拝の賛美を捧げていきましょ 나고야에는 크리스마스가 제일 먼저 찾아오는 것 같아요. う。名古屋に来てみたら一番初めにクリスマスがもうこの地に来たような感じをしました。 저는 동경에서 신칸센 타고 왔는데요. 私は東京から新幹線に乗ってきましたけれども、 동경보다 더 훨씬 화려하고 아름답고 밝고 좋습니다. 東京よりももっと美しく綺麗に装飾されて美しい街だと思いました。 나고야는 희망의 도시 같아요. 名古屋は希望の都市だと感じました。 나고야에 희망이 있으면 일본에 희망이 있다고 생각이 됩니다. 名古屋に希望があるならば日本に希望があることを私は信じています。
오늘 저는 여러분에게 설교하기 전에 한 분을 소개하고자 합니다. 私は今回皆さんにお話をさせていただく前に一人の方を紹介させていただきます。 휠체어를 타고 동경에서 여기까지 오신 임전분이라는 할머니십니다. 東京から車椅子に乗って来られたイム・ジョンブンという、おばあさんの方なんですけれども 79세이십니다. 79歳の方です。 아마 오늘 밤에 동경으로 돌아가시기 때문에 일찍 떠나시게 될 것입니다. 今日、東京に帰らなければいけないので早めに、帰られると思いますけれども 저는 오늘 처음으로 그분을 뵀습니다. 私は今日その方と初めて出会いました。 쌍둥이 두 딸과 사위와 함께 같이 왔는데요. 双子の娘さんとまた、義理の息子さんと一緒に来られました。 5년 동안 저를 만나기를 기도했다고 합니다. 5年間の間私と会うことを祈って来られたそうです。 금년에는 동경에서 러브 소나타를 하지 않고 이 나고야에서 마지막 러브 소나타를 하기 때문에 일부러 오셨어요. 今年は最後に東京でラブソナタをするのではなく名古屋でするため東京からわざわざ来てくださいました。 만나자마자 눈물을 쏟기 시작을 했습니다. 出会ってすぐに涙を流されました。 간절히 기도를 받고 싶었어요. 本当に強く祈りを受けたいという気持ちがある方でした。 그동안 가족들이 CGN TV를 통해서 예배를 드리면서 그때마다 헌금통에다가 헌금을 했습니다. 長い間 CGN TV を通して礼拝を捧げそれを見るために献金を貯めてこられた方でした。 본인들은 그 돈을 세어보지도 않았대요. 自分のために使うのではなく本当に貯めてこられたそうです。 돈에 대한 욕심이 생길까봐 自分自身にそのような欲が起こらないように貯めてこられたそうです。 138만 행을 오늘 가져왔어요. 今日138万円という大金を持ってこられました。 일본에는 교회가 있지만 형편이 어려워서 목사님이 없는 교회들이 많이 있습니다. 日本には本当にいろいろな理由があり牧師先生がおられない教会がたくさんあります。 그곳에 CGN TV 안테나를 세워주고 싶은 거예요. そのような無牧の教会に CGN TV のアンテナを立ててほしいという献金でした。 먼저 이 헌금을 CGN TV 사장님 잠깐 나오시겠습니까? この献金を CGN TV の社長に捧げたいと思います。 그분을 대신해서 이 돈을 전해드리겠습니다. 彼の代わりにこの献金を捧げたいと思います。 그리고 제가 그 할머니를 위해서 이 시간에 기도를 같이 드리고 싶습니다. 今祈りを持ちたいと思うんですけれども 어디 계신지 좀 손짓해 주시면 イム・ジョンブン 좋겠습니다. さんどこにおられるでしょうか。 예, 어디 저 뒤에 계세요? 예, 이분은 걸을 수가 없어서 휠체어를 타고 다니는데 この方は足が不自由なため車椅子に乗っておられますけれども 그분이 울면서 그랬어요. 그동안의 고통이 얼마나 심했는지 모른다고. 泣きながらおっしゃいました。本当に今まで大変な苦労をしてきた。 하나님 그 딸의 고통을 멈추어 주옵소서. どうかこの痛みを取り除いてくださいと祈ってきました。 휠체어에서 일어나는 축복을 주옵소서. 車椅子から立ち上がることができる祝福を与えてください。 그 마음에 믿음을 주셔서 끝까지 강건하게 해 주십시오. その心に信仰を与えてくださり最後の瞬間まで強い心を与えてください。 아까 찬양을 했던 우리 배재철 선생님은 先ほど賛美をされたページチョル先生は 갑상선 암으로 성대 일부를 수술해야 했습니다. 喉の甲状腺のがんで手術をされました。 음악가가 중요한 것은 성대입니다. 声楽家が一番大切なのは声帯であります。 그는 성대를 잃었습니다. 彼は声帯を失いました。 그러나 그 대신 하나님을 찾았습니다. しかし彼はその代わりに神様を見つけました。 그 전에는 자기의 노래와 자기의 실력으로 살았지만은 その時までは自分の音楽、自分の能力に頼って生きてきました。 이제 성대가 없어진 이후에 그는 하나님을 붙들고 기도하기 시작했습니다. しかし声帯を失った後、本当に神様を握りしめて祈り始めました。 목소리가 회복되기 시작했습니다. もう一度声が回復し始めました。 이지선 자매님은 생각지도 못하게 자기가 잘못한 것도 없는데 교통사고 나서 피부의 반을 잃었습니다. イ・ジセョンさんは自分が悪くないのに交通事故に遭ってしまい皮膚の半分を失ってしまいました。 이런 억울한 일이 어디 있어요? このような苦しい経験がどこにあるでしょうか。 그 대신 하나님은
사랑하는 자매에게 사랑을 알게 했습니다. しかしその代わりに神様は愛というものを彼女に知らせてくださいまし 인생의 た。 목적과 의미를 알게 했어요. 人生の目的と意味を発見されたのです。 이제는 자기처럼 불행한 사고를 당한 사람을 위해서 일생을 살겠다고. これからは自分のような事故に遭った苦しい不幸の人々のために人生を捧げよう。 용기를 내서 사회복지학을 공부하기 시작을 勇 했습니다. 気を出して社会福祉を学び始めました。 내년에는 아마 박사학위 과정으로 들어가게 될 것입니다. 来年は博士号の課程に入ることでしょ 우리 김영미 자매님은 う。先ほど歌われた金ヨンミ先生は 9년 결혼한 지 9년 동안 아이가 없었습니다. 結婚してから9年間の間子供を妊娠することができませんでした。 오늘 이런 모임 같이 今日のこのような集まりで 저희 교회에서 성령 집회할 때 私たちが聖霊の集会をした時 성령님의 역사가 나타나서 神様である聖霊様が触れられ 바로 그날 임신하게 됐어요. その日彼女が妊娠したのです。 예쁜 딸을 낳았습니다. 美しい可愛い娘さんを出産しまし 나는 た。 오늘 밤에 여러분에게도 그런 일이 일어나기를 바랍니다. 私は今夜皆さんにもそのような見業が起こられることを信じています。 여러분에게 주어진 고통이 皆さんが今持っている苦しみ、 저주가 아니라 呪いではなく 축복의 도구라는 사실. 祝福になるという事実を 우리가 변하기를 원하는 것은 私たちが変わりたいということは 우리의 육체가 아니라 마음이라는 사실을 私たちの肉体ではなく心であるというこ 어떤 と。 고난과 어떤 역경과 어떤 고통이 있다 할지라도 どのような苦しみ、苦難、困難があったとしても 태풍이 불고 폭풍이 친다 할지라도 台風が吹き、暴風が吹いたとしても 믿음으로 信仰により 당당히 뚫고 나가는 強くそれを打ち破っていく。 창공을 향하여 독수리가 날아가는 것 같은 空に向かってわしが高く登るように 그런 축복과 승리가 여러분에게 있게 되기를 바랍니다. そのような勝利が皆さんの人生にあることを祈っております。 제가 임전분 할머니를 위해서 잠깐 기도하겠습니다. 今献金してくださったそのイム・ジョンブン、おばあさんのために祈りたいと思います。 80세 동안 휠체어를 의지하고 살아왔던 당신의 딸에게 이 밤에 성령이여 임하여 주옵소서. 神様、約80年の間車椅子に乗って苦労されたそのお方にあなたの御業がありますように 그를 고쳐 주십시오. 彼女を癒してください。 그에게 희망을 주십시오. 彼女に希望を与えてください。 하나님 그에게 믿음을 주옵소서. 神様、彼女に信仰を与えてください。 예수님 이름으로 기도합니다. イエス様の皆を通してお祈りいたします。アメン。 오늘 저의 설교 제목은 길과 진리와 생명 되신 예수 그리스도이십니다. 今日の私のメッセージは道であり真理であり命であるイエス・キリストというタイトルで話をします。 12번째 러브 소나타를 합니다. 今日は12回目のラブソナタです。 2년 전이었습니다. 2年前のことです。 저희 교회에서 40일 특별 새벽 기도를 하기로 결정을 했습니다. 私たちの教会で40日間の早朝の特別の祈祷会を持ちました。 새벽 5시에 교회 모이는 것입니다. 早朝の5時に教会に集まりました。 8,000명이 모였습니다. 8000人の人たちが集まりました。 그 8,000명이 40일 동안을 빠지지 않고 기도를 そ 했습니다. の8000人の人たちが40日間1日も休まず祈りを捧げました。 하나님이 우리에게 기도를 시킬 때는 神様が私たちに祈りをさせるときは 어떤 위기를 줍니다. ある危機をも与えます。 편한 상태에서는 그렇게 기도 오래 못합니다. 楽な状況では私たちはそのように祈ることはできません。 기도시킬 때는 神様が祈らせるときは 하나님이 어떤 사건을 준비하십니다. 神様はある出来事を準備されております。 여러분에게 고통이 있습니까? 皆さん苦しみがあるでしょうか。 사람에게 찾아가 봐야 해답이 없습니다. そういう時に人に言っても解決はありません。 그때 하나님을 찾게 됩니다. そういう時本当に神様を求め始めます。 여러분이 하나님을 찾으십니까? 皆さん神様を求めておられますでしょうか。 그러면 하나님이 어떤 축복을 준비해 주십니다. そういう時神様は特別な祝福を備えておられます。 어떤 영적인 사건이라는 것은 그렇게 오래 시간이 걸리지 않아요. ある霊的な出来事というのは長い時間を必要とはしません。 나는 내가 일본을 이렇게 사랑할 줄 내가 몰랐어요. 私は自分がこんなに日本を愛しているとは自分でも知りませんでした。 보통 한국 사람처럼 普通の韓国人のように 일본에 대해서 좋은 감정을 갖고 있지 않았어요. 日本人に対してあまりいい感情を持ってはいませんでした。
그것은 우리가 오랫동안 교육을 그렇게 받아왔기 때문에 그랬을 거예요. しかしそれは長い間そのように私たち韓国人が教育を受けてきてしまったためです。 그런데 2년 전에 하나님이 새벽 기도를 시키는 거예요. しかし2年前その早朝の祈祷会の時に 우리는 그냥 시키니까 기도했어요. 神様が祈らせるために私たちはただ祈りました。 어느 한 날에는 체육관을 빌려서 2만 5천 명이 새벽 5시에 모여서 기도를 했어요. ある一日は、ある特別な体育館に集まり2万5千人の人が集まって朝から祈りました。 그 모임에 참여하기 위하여 밤을 샌 사람, そこに参加するために、寝ないでそこに来た人たち 여러 종류의 분들이 모였어요. たくさんのいろんな人たちが集まりました。 우리의 손에는 만국기가 들려 있었어요. 私たちの手にはいろいろな国の旗を持つようになりました。 그러나 그때 국기를 든 사람 중에 반이 일본 국기를 들고 있었어요. しかしその2万5千人の改宗の中で半分の人たちが日本の旗を持っていました。 왜냐하면 일본을 하나님이 사랑하라고 그렇게 말했기 때문이에요. なぜなら私たちに日本を愛しなさいと神様がおっしゃってくださったためでした。 감정적으로는 그것이 되지 않지만 感情的にはそのようになることはできませんでしたけれども、 하나님이 우리를 회개시키기 시작했어요. 神様がまず私たちの心に悔い改めの心を与えてくださいま 일본은 した。 가해국이고 한국은 피해자라는 이런 생각을 늘 하고 살아왔는데 今まで日本人は加害者であり、私たちに韓国人は被害者である心がありました。 그날 밤 하나님이 우리에게 가르쳐 준 것은 しかしその夜神様が私たちに教えてくださったことは 일본이 회개하는 것이 아니라 日本が悔い改めるのではなく 한국이 회개해라. 韓国が悔い改めるべきである。 너희들은 피해자라는 오만이 있었다. あなたたちは被害者であるという傲慢があったのではないか。 그 말씀을 듣는 순간 우리는 충격을 받았어요. その御言葉を聞いたとき、私たちは衝撃を受けました。 그 하나님의 사랑을 어떻게 전할 수 있을까? このような神様の愛をどのように伝えることができるだろうか。 우리의 문제는 私たちの問題は 피해자라는 오만이에요. 被害者であるという傲慢。 우리는 눈물 흘리며 회개하기 시작을 했어요. 私たちはその時から涙を流して悔い改めをし始めました。 그래서 일본에 가서 일본 분들을 위해서 기도하고 そして日本に行って日本人のために祈ろう。 또 우리의 오만을 회개하자. そして日本に行って私たちの傲慢を悔い改めよう。 러브 소나타는 후유노 소나타에서 시작이 된 거예요. ラブソナタは冬のソナタから始まった流れです。 배용준과 최지우의 사랑은 영원하지 않아요. 皆さん、ペイヨンジュまたチェジュさんたちの愛は永遠ではありません。 드라마에는 영원한 것처럼 보이지만 ドラマの中では永遠のように見えますけれども、 사람의 사랑은 영원하지 않아요. 人の愛は永遠ではありません。 하나님의 사랑이 영원해요. 神様の愛だけが永遠なのです。 그래서 시작한 것이 러브 소나타예요. そこから始まったのがラブソナタであります。 오키나와에서 삿포로까지 沖縄から札幌まで 전 일본을 다니면서 우리가 일본을 위해서 중보하고 기도하자. 全日本を私たちが巡り歩いて日本のために祈ろ 그래서 여기까지 오게 된 것입니다. う。そのようにしてここ名古屋まで来ることが 우리가 できました。 전하고 싶은 것은 私たちが伝えたいのは 우리의 생각과 우리의 사상과 우리의 사랑이 아닙니다. 私たちの考え、思想、私たちの愛ではありません。 살아계신 하나님의 사랑을 전하고 싶은 것입니다. 生きておられる神様のその愛を伝えたいのです。 불교의 중심에는 석가모니가 있습니다. 仏教の中心には釈迦がいます。 유교의 중심에는 공자가 있습니다. 儒教の中心には孔子がいます。 이슬람교의 중심에는 마호멧이 있습니다. イスラム教の中心にはマホメッドがいます。 서구 철학의 중심에는 소크라테스가 있습니다. また西洋哲学の中心にはソクラテスがいます。 일본 신도의 중심에는 자연 숭배가 있습니다. 日本の神道には自然崇拝があると思います。 여기서 공통점이 하나 있어요. このような中で共通点があります。 모든 종교와 사상과 철학의 창시자들은 모두가 공통점이 있는데 인간이라는 사실입니다. すべてのそのような宗教、思想、哲学、それを始めた人、それは人間であるというところです。
인류의 정신을 이끌어왔던 이 위대한 종교와 사상과 철학의 배후에는 위대한 창시자들이 있었습니다. そのような、人類を変えた哲学思想宗教を始めた先見者たちがいます。 그러나 문제는 그들이 예배 없이 모두 인간이라는 것입니다. しかし一つも、逃さず彼らは全て人間であったというところです。 인간의 특징은 무엇입니까? 人間の特徴は何でしょうか。 불완전하고 원죄가 있다는 것입니다. 不安定であり全ての人に罪があるというところです。 이 세상에 태어나서 그 시대를 살았다가 죽는 것입니다. この時代を生き生まれてそして死んでいくのです。 어떤 철학이나 어떤 종교나 어떤 사상도 그것을 만든 사람이 죽지 않은 사람이 하나도 없어요. どのような哲学思想宗教であれそれを作った人々は生きながら得た人は一人もいませんでした。 내가 예언을 하나 하겠어요. 私が予言をしましょ 여러분은 반드시 죽어요. う。ここにいる人すべては絶対死にます。 안 죽는 사람이 없어요. 死なない人は一人もいないのです。 인간으로 태어난 사람이면 人間として生まれたものは 그가 어떤 성자라 할지라도 どのような聖者であったとしても 죽게 돼 있어요. 必ず死ぬことに決まっている。 나도 죽고 私も死にます。 여러분도 죽게 돼 있어요. 皆さんも死にます。 그것이 인간의 특징이에요. それが人間の特徴であります。 그 인간은 종교를 창시하고 죽었어요. そのようなそうしたたちも皆死にました。 그의 철학과 그의 사상과 그의 종교는 계속 있을지라도 그 인간은 죽었어요. 彼らが作った哲学思想宗教はありますけれども作った人たちは皆死にました。 그래서 우리는 본질을 잃어버리고 껍데기를 붙들고 있는 거예요. ですから我々人間は本質を失いその皮の部分だけを掴んでいるのです。 그것을 우리는 하나님이라고 착각하고 있는 것이죠. そのようなものを掴んで私たちは神だと信じています。 한 사람도 살아나거나 영원히 살아있는 사람은 없습니다. 彼らの中で一人としてもう一度生き返りまた永遠に生きた者はいなかったのです。 그러면 이 모든 종교와 기독교와의 차이점은 무엇입니까? それではそれらのような宗教とキリスト教の違いは何でしょうか。 기독교의 중심에는 예수 그리스도가 있어요. キリスト教の中心にはイエス・キリストがいます。 예수 그리스도를 모른다면 기독교를 모르는 거예요. イエス・キリストを知らないのならばキリスト教を知らないのです。 착하게 살고 또 남을 도와주며 사는 것이 종교의 본질이 아니에요. いい人になることまた人を助けることは宗教の本質ではありません。 누구를 믿느냐가 종교의 본질이에요. 誰を信じるかが宗教の本質であります。 석가모니나 공자나 소크라테스나 마호메트나 다 죽었어요. 釈迦、モハメッドまた孔子すべてのものは死にました。 그들의 종교와 그들의 철학이 지금까지 있다 할지라도 彼らの哲学宗教は今まであったとしても 그 사람들은 다 죽었어요. 彼らはすでに死んだのです。 그러나 기독교는 달라요. しかしキリスト教は違います。 예수 그리스도가 2000년 전에 태어났을 뿐만 아니라 イエス・キリストが2000年前に生まれただけではなく 한 인간으로 33년을 살았을 뿐만 아니라 人間として33年間この地上で生きただけ 그 ではな 예수 く 그리스도는 다시 부활했고 そのイエス・キリストはもう一度よみがえり 지금 이 시간에도 여기 계신다는 거예요. 今この時間もこの場におられるということです。 이것이 다른 점이에요. これが違う部分であります。 여러분 기독교를 밖에서 보거나 안에서 보거나 상관없이 기독교의 핵심은 예수 그리스도가 지금 살아서 여기 계시다는 거예요. 皆さんキリスト教を外から見たりまた内から見たりいろいろありますけれども一番の核心はイエス・キリストが今も生きてここにおられるということです。 어떤 종교도 どのような宗教でも 그 창시자가 지금 살아있다고 말하는 종교는 하나도 없습니다. 宗教をその始めた人が今も生きておられるという宗教はないのです。 그 사상과 철학과 종교의 형식은 존재할지라도 そのような思想、宗教、哲学は存在したとしても 그분들은 몇 천 년 전에 이미 다 죽은 분들이세요. 彼らはすでにもう昔に死んでしまったのです。 살아서 여기 계시다고 말하지 않아요. 生き返り今ここにいるとは誰も言いません。 예수 그리스도는 イエス・キリストは 철저한 인간이었어요. 100% 完全な人間でした。 이것이 모든 종교의 공통점이에요. それもすべての宗教の共通点であります。
예수님은 2000년 전에 세상에 태어났어요. 2000年前イエス・キリストもこの地上に生まれました。 그것을 축하하기 위해서 우리가 기뻐하는 것이 크리스마스예요. それを祝うために私たちが行うのがクリスマスであります。 그는 인간으로 태어났어요. 彼は人間として生まれました。 그러나 우리하고 다른 점이 있어요. しかし私たちと違う部分があります。 모든 인간은 죄인으로 태어납니다. すべての人々は罪人として生まれました。 죄는 가르칠 필요가 없어요. 罪を私たちは教える必要がありません。 죄는 태어날 때부터 있는 거예요. 罪とは生まれたその時から人間が持っているものです。 어린아이한테 죄를 가르치는 부모는 하나도 없어요. 小さい子供たちに罪を教える親はいません。 그러나 어린아이가 자라는 걸 보면 しかし子供たちが成長するのを見れば 욕심이 있고 질투가 있고 미움이 있는 것을 발견하게 됩니다. 欲があり嫉妬心がありまた、他のものを羨むそのような心はあり 아무 ます。 누구도 가르치지 않았어요. 誰もそのようなことは教えていません。 인간이 태어날 때부터 죄인으로 태어났기 때문에 그 죄가 성장하면서 하나씩 하나씩 밖으로 튀어나오는 거예요. 人間が生まれた時からその中に罪があるため成長していく間にその罪が成長し外に出てくるわけです。 우리가 기다리는 인간은 어떤 인간입니까? 私たちが待っている人とはどのような人間でしょうか。 죄 없는 인간이에요. 罪がない人間であります。 죄 없는 인간만이 인간의 죄를 용서해 줄 수 있어요. 罪がない人だけが他の人の罪を許すことができるのです。 물에 빠진 사람이 물에 빠진 사람을 구원할 수 없어요. 水に溺れている人が他の溺れている人を助けることはできな 물에 いので 빠진 す。 사람을 구원할 수 있는 사람은 물 밖에 있는 사람이어야 돼요. 溺れている人を助けることができるのは水の外にいる人だけです。 인간을 구원할 수 있는 사람은 인간 밖에 있어야 돼요. 人間を救うことができる人は人間以外のものでなければいけないのです。 같은 인간이면 同じ人間であるならば 인간이 인간을 구원할 수 없어요. 人間が人間を救うことができないのです。 돌을 닦고 何か石のようであり 이렇게 수행을 해도 でどのようなことをしたとしても 인간은 인간일 뿐이에요. 人間はただ人間なのです。 인간을 구원할 수 있는 분은 누구십니까? 人間を救うことができるのは誰でしょうか。 인간을 만드신 하나님이에요. 人間を作られた神様であります。 그래서 인간을 구원할 사람은 인간이어야 하고 人間を救うことができるのは人間であるがゆえに 동시에 인간을 구원할 수 있는 사람은 하나님이어야 돼요. それと同時に人を救えるのは神でもなければいけないのです。 인류 역사상 人類の歴史の中で 인간이면서 동시에 하나님인 사람은 하나도 없었어요. その歴史の中で人間でありまた同時に神様であったのは誰一人もいません。 히랍 신화는 いろいろなことの中で 50% 인간, 50% 신으로 만들어진 괴물 같은 그런 신을 만들어냈습니다. いろいろな宗教の中で 50% 人間また 50% 動物のようなものを何か作ろうとしてきました。 인간과 동물을 섞어놨어요. 偶像の中でも人間と動物を混ぜたようなものを作ってきました。 그러나 예수 그리스도는 しかしイエス・キリストは 모든 종교 창시자들처럼 똑같은 인간이었어요. すべての始まりのところから人であったのです。 2000년 전에 동정녀 마리아에 의해서 태어났어요. 2000年前処女マリアを通して生まれました。 그리고 33년을 살다가 십자가에 못 박혀 죽었어요. そして33年の間生き十字架にかけられ死にまし 그는 た。 우리의 약점을 알고 계세요. 彼は私たちの弱さ 우리의 を知っています。 실수를 알고 있어요. 私たちの失敗も知っています。 우리의 절망을 알고 있어요. 私たちの絶望も知っています。 그가 인간이었기 때문에. なぜでしょうか。彼が人間だからであります。 만약에 예수가 인간으로 끝났다면 もし彼が人間で終わったのならば 우리를 구원할 수 없어요. 私たちを救うことはできないのです。 예수는 인간이었지만 イエス様は人でありましたが 그의 본질은 彼の本質は 하나님이었어요. 神様でありました。 예수 그리스도는 본래 하나님이었으나 イエス・キリストは本来神様でありましたけれども 인간을 구원하기 위하여 人間を救うために 사람의 몸을 입고 人の体となり 이 세상에 오신 것입니다. この地上に来られたのです。 이 세상에 와서 무엇을 했을까요? この地上で何をしたのでしょうか。 궁정에서 살지 않았어요. 宮殿の中で住みませんでした。 화려하게 살지 않았어요. 派手にも住みませんでした。 십자가에서 피 흘려 죽으셨어요. 彼はただ十字架の上で血を流し死なれたのです。 인간의 죄를 대신해서 人間の罪の代わりのために 그분이 대신 죽으신 것입니다. 彼は十字架の上で死なれたのです。 예수님은 남자에 의해서 태어나지 않았어요.
イエス・キリストは男性、人を通して生まれはしませんで 하나님에 した。 의해서 태어났어요. 神様を通して生まれました。 성령으로 태어나셨어요. 神である聖霊を通して生まれたのです。 그래서 그가 우리의 구원자가 될 수 있었던 것이죠. ですから彼が私たちの救い主となることができたのです。 50% 인간, 50% 하나님이 아니라 50% 神様、50% 人間ではなく、 100% 인간, 100% 하나님이에요. 100% 神であり、100% 人間であったのです。 많은 사람들이 예수가 위대하다는 건 알아요. 多くの人々はイエス・キリストが偉大だったということを知っています。 4대 성인 중에 한 사람이라는 것도 알아요. 四大聖人の一人であることを知っています。 그러나 오늘 이 시간 제가 여러분에게 선포합니다. しかし今夜私が皆さんに伝えたいことは、 예수 그리스도가 인간이라는 점만 이해를 한다면 もしイエス・キリストが 100% 人間であるとしたら、 우리 구원자가 될 수 없어요. 彼は私たちの救い主となることはできないのです。 예수님의 본질은 하나님이세요. イエス・キリストの本質は神であったということです。 그가 하나님이시기 때문에 彼が神であるがゆえに 인간의 몸을 입고 왔지만 人間のような姿で来ましたけれども、 창세기로부터 계시록까지 創世記から黙示録まで 성경에 나오는 모든 기적을 행할 수 있었어요. 聖書に出てくるすべての奇跡を彼は行いました。 예수님에게 있어서 기적은 イエス様にとって奇跡とは 그것은 특별한 것이 아니었어요. 特別なものではありませんでした。 물 위에 걸어간다든지 水の上を歩くこと、 보리떡 2개와 물고기 2마리와 보리떡 5개로 5천 명을 먹인다든지 2匹の魚5つのパンを持って5000人に食べ物を与えた。 죽은 자를 살려준다든지 死人を生き返らせたようなこと、 또 문둥병을 고쳐준다든지 また病人を治したようなこ 모든 と、 불치병을 고칠 수 있는 이유는 무엇일까요? すべての不死の病を癒したその方は、 그가 수행을 많이 했기 때문이 아니요. 彼が修行をたくさんしたからではなく、 예수는 인간이었지만 イエス様は人間でありましたけれども、 하나님이셨기 때문에 同時に神様であったのです。 모든 기적이 가능한 거예요. すべての奇跡が当然できたわけであります。 여러분이 예수 그리스도가 하나님이라는 사실을 믿을 때 기적이 일어납니다. 皆さんがイエス・キリストが本当の神であるということを信じたときに奇跡が起こるのです。 그냥 교회 간다든지 ただ教会に通う、 그냥 성경을 읽는다든지 ただ聖書を読むこと、 그렇다고 구원이 오는 것이 아니에요. それによって救いを得れるのではないのです。 예수가 우리를 위해서 이 땅에 오신 하나님이라는 사실을 믿을 때 イエス・キリストが私たちのために救い主としてこの地上に来られたことを信じたとき、 새로운 세계가 열리는 거예요. 新しい世界が広がっていくのです。 하나님의 평화와 기쁨과 능력과 기적들이 나타나는 것이죠. 神様の平和、癒し、そして救い、喜びが心の中から出てくるのであります。 예수님은 우리의 구원자이십니다. イエス・キリストは私たちの救い主であられます。 인간이기 때문에 우리를 구원할 수 있고 人間であるがゆえに私たちを救うこと 하나님이시기 ができ、 때문에 우리를 구원할 수 있습니다. 同時に 100% 神様であるがゆえに私たちを救うことができるのです。 예수가 하나님이라는 사실을 깨닫기 시작을 하면 イエス・キリストが神様であるという事実を悟り始めたとき、 내 마음에 私たちの心に、 내 육체에 私たちの肉体に、 내 영에 私たちの霊に 새로운 변화가 오기 시작을 합니다. 新しい変化が起こり始めてきます。 그냥 예수는 한 인간이었다. イエス様がただの人間であった、 선하고 착한 인간이었다. 清くいい人であった、 사랑과 봉사를 많이 한 인간이었다. 愛の行いをたくさんしてきた人であった、 그런 분들은 세상에 많이 있어요. そういう人はこの世の中にたくさんいます。 그러나 중요한 しかし重要なことは、 요점은 大切なポイントは 그가 하나님이었다는 거예요. 彼が神であったということにあります。 그래서 우리가 갈등하고 고민하는 거예요. ですから私たちが悩み葛藤するのです。 믿기가 어려운 거예요. ですから私たちが信じることが難しいの 그러나 です。 여러분이 예수가 하나님이었다는 사실을 인정하면 しかしもし皆さんがイエスが神であるということを受け入れるならば、 믿기 시작하면 それを信じ始めるならば、 여러분 안에 놀라운 영적인 변화가 일어나기 시작을 합니다. 皆さんの心の中に驚くべき霊的な変化が起こり始めるのです。
예수 그리스도를 영접하는 자에게는 하나님의 자녀가 되는 특권을 주셨다는 성경 말씀이 있습니다. 神様イエス様を受け入れた者には神の子供とされる特権をお与えになったという聖書の御言葉がありま 인간 す。 예수만 믿는다면 人間のイエスを信じるならば 여러분하고 상관이 없어요. 皆さんとは関係がありませ 그러나 ん。 만약 예수 그리스도가 하나님이었다고 믿는다면 しかしもしイエス・キリストが神だと皆さんが信じるならば 믿는 그 순간에 여러분들은 하나님의 자녀가 됩니다. 信じたその瞬間から皆さんも神の子供となることがで 여러분이 きるのです。 지은 모든 죄가 그분의 보혈의 피로 용서받습니다. 皆さんが行ったすべての罪が彼の血潮によって清められるのです。 인간을 억누르고 있는 죽음과 가난과 저주가 사라집니다. 人間を苦しませている呪いや死や苦しみがなくなるのです。 인간이 의롭게 됩니다. 人間が本当に自由となっていくのです。 치유가 일어나기 시작합니다. 癒しが行われ始めます。 여러분 우리 마음에 얼마나 많은 상처가 있습니까? 皆さんいかに多くの傷を私たち一人一人は持っているでしょうか。 말을 안 해서 그렇지, 他の人には言わないた 다 めに隠 숨겨놔서 그렇지. しているがゆえに、 우리는 너무나 많은 통곡하고 싶은 상처들이 있어요. しかし私たちは本当に泣き出したいような傷がたくさんあるのです。 절대 말하지 않지요. 誰にも言いません。 그렇다고 상처가 없어지나요? しかしそれによって傷が癒されるでしょうか。 상처로 밤마다 잠을 못 자요. 傷によって私たちは寝ることができません。 치유가 일어납니다. 癒しがなければいけないのです。 몸의 치유가 일어나고 体にも癒しがあり、 마음의 치유가 일어나고 心にも癒しが起こり、 예수 그리스도께서 여러분들을 다 고쳐주기 시작을 합니다. イエス・キリストが皆さんを癒し始めるのです。 예수를 믿으면 イエス様を信じるならば、 예수가 하나님이라는 사실을 믿게 되면은 イエス様が神様であると信じるならば、 죽음 이후의 생에도 책임을 지십니다. 死の後にもイエス様が責任を取ってくださるの 영생을 얻게 です。 됩니다. 永遠の命を取る 구원을 받게 됩니다. 救いを受けることができるの 그리고 です。 천국을 소유하게 됩니다. そして私たちが天国への道をつかむことができるのです。 천국은 죽어서 가는 것이기도 하지만은 皆さん、天国は死んだ後に行くところでもありま 내가 すけれど 예수 も、 그리스도를 영접하는 순간에서부터 내 마음에 천국이 이루어지기 시작을 しか 합니다. し同時にイエス様を信じたその瞬間から心の中に天国が起こり始めるのです。 예수는 인간이지만 イエス様は人間でありましたけれど 우리와 も、 똑같은 인간이지만 私たちと同じような人間でありまし 동시에 たけれど 그는 も、 하나님이십니다. 同時に彼は神様でした。 인간이기 때문에 우리를 이해하시고 人間であるがゆえに私たちを理解することができ、 하나님이시기 때문에 감사함의 아르가 예수님은 모든 기적을 일으킬 수 있는 분들이시죠. すべての奇跡を行うことができたわけです。 우리를 천국으로 인도할 수 있는 능력이 있는 것입니다. 私たちすべてを天国に導かれることができる神様なわけです。 어떤 사람들이 예수 그리스도에 대해서 영어로 알파벳 P자 있지요? 4P로 설명을 했습니다. ある人はイエス・キリスト様のことを4つの P、英語の P で説明をされました。 첫째 P는 はじめの P は、purpose, purpose、 목적, 방향입니다. 目的、方向であります。 예수 그리스도는 우리에게 인생의 목적과 방향을 가르쳐 주십니다. イエス様は私たち一人一人に人生の目的、方向を与えてくださいます。 예수 믿기 전에는 イエス様を信じる前は、 부자 되는 것이 お 목적이고 金持ちになることだけが、 성공하는 것이 목적이고 成功することが目的だった。 건강하게 오래 사는 것을 사람들이 원합니다. 健康であり、長生きすることが人の目的でありまし 그러나 た。 모든 인간의 마음에는 불안이 있습니다. しかし、すべての人々の心の中に不安定があり 근심 ます。 걱정이 있습니다. 悩みがあります。 그것을 사람들은 다 감추고 삽니다. 人々はすべてそれを 오늘 隠して生きようとし 여기에 ます。 앉아 있는 여러분 마음의 불안과 근심 걱정이 없습니까? ここに集まっている皆さんの心の中に不安定や悩み、苦しみがない人がいるでしょうか。 아닙니다. そうではありません。 우리에게는 불안과 근심과 걱정이 있습니다. 私たちみんなが不安定であり、悩み、それを抱えているのです。 그러나 예수님은 しかしイエス様は 이 모든 죄를 다 씻어버리십니다. すべての罪を消してくださいまし 당신이 た。 어떤 죄를 졌다 할지라도 皆さんがどのような罪を犯したとしても、 용서받지 못할 죄를 졌다 할지라도 人から許されないような罪を犯したとしても、 예수님은 당신을 위하여 십자가에 못 박혀 죽음으로 그 죄를 다
지워버린 것입니다. イエス様が皆さんの罪のために十字架の上にかかって死んでくださったがゆえに私たちの罪を消すことができるのです。 예수님이 이렇게 말씀하셨습니다. イエス様はこのようにおっしゃられました。 나는 길이요 진리요 생명이다. 私が道であり真理であり命である。 예수님은 천국으로 가는 길이고 イエス様は天国に向かう道であり、 그를 비춰주는 빛이고 それを照らす光であり、 진리의 빛이고 真理の光であります。 그 천국으로 갈 수 있는 생명과 능력을 부어주시는 분이십니다. 天国に行くことができる真理、そして力を与えてくださる方な 이런 のです。 거짓말 같은 사실이 가능할까요? このような嘘のような事実があるでしょうか。 예수가 하나님이라는 사실을 인정하면 イエス様が神様であるという事実を受け入れるならば、 하나님은 못하시는 것이 없기 때문에 神様ができないことがないがゆえに 우리를 구원하고도 남는 것입니다. 私たちを救うことが当然できるわけです。 두 번째 P는 2番目の P は 파든 용서하는 것입니다. パードン、許しであります。 주님은 우리를 용서해 주십니다. 主は神様は私たちを許してくださいます。 당신이 살인자라 할지라도 あなたがもし人を殺したとしても、 당신은 용서받을 수 없는 죄인이라 할지라도 人から許されないような罪人であったとしても、 용서받지 못할 사람은 하나도 없습니다. 神様によって許されない人は一人もいないのです。 예수님은 여러분의 죄를 보자기에 싸듯이 덮어버린 것입니다. イエス様は皆さんの罪を風呂敷に包むように大きく包んでくださるのです。 죄가 밖으로 드러나지 않습니다. ゆえに外に罪は出てきません。 예수님은 여러분의 죄를 다 녹여버렸습니다. イエス様は皆さんの罪をすべて溶かしてくださいました。 쓰레기를 치우듯이 치워버렸습니다. ゴミを掃除するように消してくださいました。 그래서 우리가 하나님의 자녀가 되는 것입니다. ですから私たちが神の子供となることができるのです。 그래서 예수 믿는 사람들은 천국을 소유하게 되는 것입니다. ですからイエス様を信じる人は天国を所有することができるので 세 す。 번째 P는 3番目の P は 피스 평화입니다. ピース、平和であります。 우리가 이 세상에 살면서 얼마나 불안에 떨고 있습니까? 私たちがこの世に生きながらなんといろんなことを怯えて生きているでしょうか。 여러분 잠 못 이루는 밤이 얼마나 많습니까? 皆さん本当に寝れない夜が何日あるでしょうか。 그러나 예수님이 하나님이란 사실을 믿으면 しかし皆さん、イエス様が神様であるという事実を信じるならば、 땅의 평화가 아니라 この地上の平和ではなく 하늘의 평화를 주시고 天の平和を与えてください。 인간이 주는 평화가 아니라 人間が与える平安ではなく 하나님이 주는 평화를 경험할 수 있습니다. 神様が与えてくださる平安を私たちは経験することができ 왜 る。 그럴까요? なぜでしょうか。 그분이 하나님이시기 때문에 그렇습니다. 彼が神であるからそのことができるわけです。 네 번째 P는 4番目の P は 파워. パワ 하늘과 땅의 권세, 능력을 하나님이 우리에게 주십니다. ー。聖書に天と地のすべての権力を与えてくださると書いてあります。 아까 지선자매님이 말했죠. 先ほどチソンさんが言いました。 화상을 입었는데 そのようにやけどに遭いましたけれども、 기도한다고 해서 피부가 새로 만들어진 것은 아니라는 거예요. 祈ったがゆえに新しい皮膚が生まれてきたわけではありませんでした。 그러나 자기 마음 속에 しかし彼女の心の中に 화상 입은 자기를 사랑하게 됐다는 거예요. やけどにあったそのような自分の姿を愛することができるようになった。 여러분 화상을 고쳐주는 것도 좋은 일이지만 皆さん、やけどのその皮膚を癒すことも大切ですけれ 더 ども、 중요한 것은 もっと大切なことは 절망하고 자살하지 않는 거예요. 絶望し自殺しないということです。 인생을 포기하지 않는 거예요. 人生を諦めないということです。 새로운 힘이 내 안에서 솟아나는 거예요. 新しい力が自分たちの中から湧き上がるということです。 내가 공부하고 노력해서 얻어지는 힘이 아니에요. 自分たちが勉強して掴むような力ではありませ 내가 ん。 돈을 많이 가져서 얻어지는 힘이 아니에요. 一生懸命働いてお金を掴んでそのような力ではないのです。 하나님이 주시는 상상할 수 없는 평화와 능력을 내게 허락해 주시는 거예요. 神様がくださる信じられないような想像を超えた平安を私たちは掴むことができるのです。 저는 이 설교를 준비하면서 私はこのメッセージを準備しながら 약 한 15년 전에 우리나라에서 돌아가신 한국의 최대 스님 한 분 계셨어요. 15年前に韓国に最高の僧と言われた仏教の僧侶がいました。 80이 넘어서 돌아갔어요. 80を過ぎてその方は亡くなられました。 그분이 얼마나 큰 스님이었던지 その方は本当に偉大な僧侶でしたけれども、 그분의 다비식, 그 죽음을 화장하는 것이 다 방송으로 중계가 됐어요.
彼が亡くなった時、韓国では全国で生放送でその火葬の状況が放映されました。 신문의 탑 뉴스였어요. すべての新聞においてもうトップ記事で伝えられました。 모든 기자들은 이 스님이 돌아가실 때 무슨 말을 하는지 마지막 말을 대서특필을 했어요. 韓国のマスコミ記者たちは最後の彼の一言は何だろうかということを記事にしようとしました。 그 사람이 이렇게 말하고 죽었어요. 彼はこのように言って亡くなりました。 제가 이것을 자세히 찾아봤어요. 私はこのことをしっかり調べてきました。 너무 엄청난 말을 했기 때문에 驚くべき言葉を彼が言ったために、 그렇게 위대한 스님에게 말을 함부로 할 수가 없을 정도예요. そのような偉大な構想であったゆえにありましたけれども、最後の一言は驚くべき言葉でした。 그 성철 스님은 이렇게 말했어요. ソンチョル僧侶はこのようなことを言いました。 한평생 남녀 무리를 진리가 아닌 진리라고 속인 죄가 너무 커서 一生の間、男女の人々を真理ではないことを真理だと私は騙してきた。 나는 지옥으로 떨어진다. その罪はあまりにも大きいので私は地獄に落ちる。 이 고승이 この構想は 87년 부처님 오신 날에 87年釈迦の誕生を祝う日のその説法で、 범어를 발표했는데 話をしましたけれども、 사탄이여 어서 오십시오. 彼は言いました。サタンよ、いらしたまえ。 나는 당신을 존경합니다. 私はあなたを尊敬します。 당신은 본래의 부처였습니다. あなたの本来の姿は仏でありました。 이분은 너무나 유명한 고승이기 때문에 彼は本当に有名なお坊さんでした。 스님마저도 他のお坊さんたちも、すべてのマスコミも 이 말에 대해서 코멘트가 없어요. このことをコメントすることはできませんで 나는 した。 지옥으로 간다. 私は地獄に行く。 그가 죽기 전에 彼が死ぬ前に 영계를 본 것 같아요. 本当に勇気を得たのだと思います。 보통 고승 부처님들은 ある高僧たちは霊界を見ますけれども、 이런 그 수행이 너무나 깊기 때문에 そのような修行の間の中で、 그 말들이 굉장히 정제되어 있습니다. 本当にこう言葉が正しく伝えられていきます。 뭐 물은 물이요 산은 산이로다. 水は水であり、山は山であるよ 이렇게 うな、 멋진 말을 많이 하세요. そのような素敵な言葉をたくさん残してきました。 그런데 이분이 마지막 죽을 때 기자한테 이야기한 것은 しかし彼が最後に記者に話した言葉は、 어떤 충격을 받은 사실을 이야기를 하고 있는 거예요. 本当に驚くべき衝撃を与えるような言葉を言ったのです。 이런 위대한 분들에게 대해서 말을 함부로 하는 것이 굉장히 조심스럽지만은 このような偉大な僧侶のことについて言うことは本当に気をつけなければいけませんけれども、 사실이에요. しかしこれは事実なのです。 많은 기자들이 이 사람이 하는 말을 신문에 보도했을 뿐 多くの記者たちは新聞に彼の言った事実を書き出しました。 코멘트를 하지 않았어요. しかしコメントをすることはできませんでした。 그는 지옥에 있는 석가와 달마와 그리고 가섭과 아난을 보았어요. なんと彼は、霊界を見るその幻の中で地獄に釈迦やまたその、弟子たちが苦しんでいるその姿を見たそうです。 그의 수행의 시간은 50년이었어요. 54년. その彼の資格は53年の間でした。 그는 누워서 자는 법이 없었어요. 彼は、横になりながら寝ることもしませんで 앉아서 した。 잤어요. 座りながら妄想しながら寝た人 한 です。 절에 들어가면 10년 동안 밖에 나오지 않았어요. 一つのお寺に入り10年間外に一歩も出なかったような修行をしました。 그렇게 수행하신 분이에요. そのような難しい修行をしてきた人です。 근데 죽기 바로 전에 しかし彼が死ぬその直前に 그가 영계를 본 것 같아요. 彼が霊の世界を見ました。 세상은 자연계가 있고 영계가 있어요. 皆さん、この世には自然の世界があり霊の世界があり 우리가 ます。 살고 있는 것은 자연계지요. 私たちが生きているこの世界は自然の世界です。 그러나 이 육체가 떠나면 영계로 가요. しかし私たちが死んだ後、私たちの霊は霊の世界に行くのです。 영계는 두 가지로 돼 있어요. 霊の世界は2つあります。 천국인가 지옥인가. 天国と地獄です。 혹시 여러분 가운데 皆さんの中で 머리가 복잡하고 本当に複雑な考えがあり、 분노가 많이 생기고 怒りがすぐに起こり、 죽고 싶고 死にたいという思い、 마음의 지옥을 경험한 사람은 そのような心に地獄を経験している人は 지옥 갈 확률이 많은 사람이에요.
地獄用のようなそのような影響をたくさん受けてきた人、 그걸 하나님이 내게 지금 보여주는 거예요. 神様がそれを皆さんに見せてくださっている 그런 のです。 분들은 자살하면 큰일 납니다. そのような人が自殺したら大変なことになりま 그 す。 세계로 가버리니까. そのような世界に行ってしまうからです。 그러나 여러분 마음속에 평화와 기쁨과 안전과 이런 행복이 가득 찬 사람들은 しかしもし皆さんの心の中に平安や喜び、そして愛が満たされているのならば、 천국과 굉장히 가까이 있는 사람이에요. それは本当に天国に近くにいる方であります。 이 성철 스님은 죽는 순간에 영계를 본 거예요. このソンチョルというお坊さんは死ぬ直前にその霊の世界を見たのです。 나는 80평생 自分は80年の間、 선남 선녀들을 잘못 인도했다. 本当に正しい男女たちを間違った道に導いてきた。 나는 지옥으로 떨어진다. 故に私は地獄に行かなければいけない。 그걸 그 사람이 본 거예요. それを彼が実際言ったのです。 여러분 예수 그리스도는 어떤 분이십니까? 皆さん、イエス様はどのような方でしょうか。 인간을 구원하기 위하여 인간으로 오신 분이십니다. 人間を救うために人間として生まれた方です。 그러나 그분은 사실은 인간이 아니라 하나님이셨습니다. しかし彼は同時に神様でもありました。 인간을 구원하기 위하여 人を救うために 인간의 몸을 입고 세상에 오신 분이십니다. 神様が人となられこの地上に来られたのです。 그는 길이요 진리요 생명이십니다. 故に彼は道であり真理であり命なのです。 그가 하나님이기 때문에 彼が神様であるがゆえに 우리 인생의 목적이 되고 私たちの人生の目的となる 인생의 방향이 되는 人 것입니다. 生の方向となることができる 그가 のです。 하나님이시기 때문에 彼が神であるがゆえに 우리가 과거에 어떤 죄를 졌다 할지라도 용서를 해줄 수 있는 분이십니다. 私たちが過去にどのような罪を犯したとしても神様は許してくださるのです。 예수 그리스도는 하나님이시기 때문에 イエス・キリストは神様であるがゆえに 우리 마음속에 하늘의 평화를 심어주십니다. 私たちの心の中に天の平安を満たしてくださるのです。 죽음이 가까이 와도 死が近づいたとしても 불안해지지 않을 수가 있습니다. 不安になることがないのです。 예수님은 하나님이시기 때문에 イエス様が神であるがゆえに 사탄과 싸워 이길 수 있는 능력을 주십니다. 悪魔と戦っても打ち勝つことができる力を与えてくださるのです。 가장 중요한 것은 一番大切なことは 예수님이 무슨 착한 일을 하셨다, イエス様がいいことをした、 무슨 기적을 행하셨다, 奇跡だけを行った、 인류를 위해서 헌신했다, 人類のために全てを投げ捨てた、 거기에 있지 않습니다. そういうことではなく、 예수에게 있어서 가장 중요한 진리는 イエス様にとって一番大切な真理とは 그가 하나님이셨다는 것입니다. 彼が神様であったということであります。 십자가에 못 박혀 죽었습니다. 十字架の上にかかられて死にました。 3일 만에 부활했습니다. しかし3日後彼はよみがえったのです。 부활한 인간은 창조 이래 한 사람도 없습니다. よみがえった人間とは歴史上一人もいません。 예수 그리스도 그분뿐이십니다. イエス・キリストその方だけでありました。 그분은 하늘로 승천하셨습니다. 彼は天に昇られました。 본래 계시던 곳으로 돌아가셨습니다. 本来おられたところに戻っていたのです。 그리고 지금 우리를 돌보고 계십니다. そして今も私たちを見守ってくださっているの 우리를 です。 축복하고 계십니다. 私たちを祝福してくださっているのです。 사랑하는 형제자매 여러분, 愛する皆さん、 이것이 크리스마스예요. これがクリスマスなのです。 산타크로스가 크리스마스 아니에요. サンタクロースがクリスマスなのではないのです。 징글벨을 울리면서 사슴이 뛰는 게 크리스마스가 아니에요. ジングルベルとして流しながら、ソリに乗ってくるのがクリスマスではないのです。 착한 아이에게 선물 주는 것이 크리스마스가 아니에요. いい子供たちにプレゼントを与えるのがクリスマスではないのです。 크리스마스의 진정한 의미는 クリスマスの本当の意味は 예수가 하나님이었다는 거예요. イエス・キリストが神様であるということを知ることです。 나는 이 놀라운 진리가 오늘 이 밤에 여러분에게 이해되기를 바랍니다. 私はこの驚くべき真理が皆さんが心から理解してくださることを祈っております。 예수님을 영접해 보십시오. 皆さんイエス様を受け入れてください。 예수님을 하나님이라고 불러 보십시오. 皆さんイエス様に神様だと告白してみてください。 여러분의 영혼에 변화가 일어나게 될 것입니다. その時皆さんの心の中に新しい変化が起こってきます。 분노가 사랑으로 바뀌고 怒りが愛に変わり、 절망이 희망으로 바뀌고 絶望が希望に変わり、 그리고 모든 저주가 축복으로 바뀔 것입니다. そして全ての呪いが祝福と変わっていくのです。 여러분 크리스마스가 가까워진 이 계절에 皆さんクリスマスが近づくこの時期、
이 예수 그리스도를 만나보고 싶지 않습니까? イエス様と出会ってみたいと思われませんでしょうか。 예수를 만나는 비결은 イエス様と出会うことができる秘訣は、 당신은 하나님의 아들이십니다. イエス様あなたが神の御子であります。 예수님은 하나님이십니다. イエス様あなたは神様です。 당신은 나를 구원할 수 있습니다. あなたは私を救うことができます。 당신은 내 인생을 바꿀 수가 있습니다. あなたは私の人生を変えることができます。 우리 김영미 자매님은 9년 만에 아기가 태어났어요. 先ほどの君読先生は9年後に、子供を妊娠することができました。 나는 그날을 잊지 못해요. 私はその日を今でも覚えています。 제가 설교하는 도중에 私が説教をしている時に、 임신하고 싶은 사람 손 들라고 그랬어요. 妊娠したい方は手を挙げてくださいと言いました。 그 앞에 앉아 있던 우리 김영미 자매가 제일 먼저 손을 들더라고요. 前に座っていた彼女が一番初めに手を挙げました。 그래서 9년 만에 아이가 태어났어요. そして9年後に本当に赤ちゃんを産んだのです。 여러분 자동차 폭발 사고 속에서도 자매님은 살아났어요. 皆さんあのような大変な事故の中でも先ほどの姉妹は生き残りました。 인생이 바뀌었어요. 人生が変わったのです。 어떤 절망과 고통이 와도 그는 이겨낼 수 있는 힘이 생겼어요. どのような苦悩絶望が来たとしても彼女は生き延びる力を得たのです。 암으로 성대를 수술했지만 がんで声帯を手術しましたけれども、 수술과 재수술과 고도의 훈련을 통해서 목소리가 다시 회복이 됐어요. 何回の手術を繰り返し、そしてたくさんの練習の後声が戻ってきました。 여러분의 인생을 혹시 바꾸고 싶지 않습니까? 皆さんの人生を変えたいと思われませんでしょうか。 그냥 이대로 사시는 게 좋으세요? ただこのように生きているのがいいでしょうか。 아니에요. そうではありません。 우리 인생에는 변화가 일어나야 돼요. 私たちの人生には変化がなければいけないのです。 뒤집어져야 돼요. 変わらなければいけないのです。 방향을 바꾸어야 돼요. 方向が変わらなければいけないの 내가 です。 과거에 이쪽으로 살고 있었다면은 昔はこのように方向に生きてきましたけれども、 지옥을 향하여 가고 있었다면 地獄に向かって生きてきましたけ 이제 れど 내 も、 인생을 바꾸어서 これから自分の方向を変え、 천국으로 내 인생을 바꾸어야 天 돼요. 国に向かって私は生きたい。 축복과 祝福と 그리고 사랑으로 내 인생을 바꿔야 돼요. 愛によって私の人生を変えられなければいけない。 나는 여러분의 마음속에 私は皆さんの心の中に 이 예수님이 오늘 살아계시기를 바랍니다. このイエス様が生きてくださっていることを信じて祈っています。 예수님은 여러분을 초청하십니다. イエス様は皆さんを招いておられます。 만나기를 원하십니다. 皆さんと出会いたいと思っておられます。 왜냐하면 그분은 살아계시기 때문에 그렇습니다. なぜならば彼は生きておられるからであります。 예수님하고 대화할 수 있어요. イエス様と私たちは対話をすることができるのです。 그분은 살아계시기 때문에. なぜでしょうか。彼が生きておられるからです。 기독교인의 기도는 キリスト教の祈りとは 주문이 아니에요. ただの呪文ではありません。 주술이 아니에요. ただの口で言うものではありません。 그것은 하나님과의 대화예요. 祈りとは神様との対話なのです。 하나님은 눈에 안 보여요. 神様は目では見えません。 만질 수 없어요. 触ることはできません。 그는 영적인 존재이기 때문에. なぜでしょうか。彼が霊の存在だからであります。 그러나 내 마음을 만드신 하나님은 しかし私たちの心を作られた神様は 우리 가슴 속에서 그분을 느낄 수가 있습니다. 私たちの心、霊を通して彼を感じることができるのです。 크리스마스의 주인공 クリスマスの主人公は 예수 그리스도. イエス・キリストです。 그분이 여러분의 하나님이 되시기를 축원합니다. その方が皆さんの神様になられることを祈ります。 아멘. アメン。ただいまから祝祷いたします。どうぞ共に祈りを合わせていただければと思います。十字架にかかられ、死によみがえり、今も生き、どん底にある者の心の中に生きて働く言葉をかけてくださる私たちの主イエス・キリストの豊かな御恵み、愛することができないものを愛する者へと変えさせてくださる父なる神のご愛、国境を越え、憎悪を越え、そのお働きによって私たちを一つに結びつけてくださる聖霊の豊かな御交わりが、今日ここに集う御塗り教会に関わるすべての人々の上に、また今日初めて福音を聞いた
方々の上に、また多くの導き手をこの場に送ってくださった諸教会の上に、ここに集うすべてのものの上に、豊かに限りなくこれらのものがあらんことを。アーメン。